ఇప్పుడు ఈ 220 లీటర్స్ ఎంతమంది స్నానం చేయొచ్చు? 220 లీటర్స్ అంటే మినిమం అన్న ఒక 6 నెంబర్ టు 5 నెంబర్ 6 నెంబర్స్ నుంచి 5 నెంబర్స్ వరకు 5 నెంబర్ వరకు చేయొచ్చు. అంటే చేసుకోవచ్చు. వాటర్ తీసే కొద్దీ కోల్డ్ వాటర్ మిక్స్ అవుతా ఉంటుంది కాబట్టి మీకు మామూలు ఒక బకెట్ కి 2 బకెట్స్ హాట్ వాటర్. అవును, ఒక్కసారిగా 6 మెంబర్స్ చేయొచ్చు. ఒకేసారి చేసి ఉంటే ఒక 6 నెంబర్ టు 5 నెంబర్స్ చేయొచ్చు. ఈ ట్యాంక్ ఇది ఎస్ఎస్, ఇది పైన చూసినారా, ఇది ఎస్ఎస్. దీని లోపల ట్యాంక్ ఒకటి వస్తుంది, స్టోరేజ్ ట్యాంక్, అది వేరే. దాన్ని వచ్చి కాపర్ లో రబ్బింగ్ చేసి ఉంటారు మీకు.